యానా కేవ్స్ నుంచి మేము మాగోడు స్టార్ట్ అయ్యాం. దారిలో మాకు ఒక బ్రిడ్జ్ కనిపించింది. ఇది చూస్తే మీకు ఏం గుర్తొస్తుంది చెప్పండి? నాకైతే రోజా మూవీలో బ్రిడ్జ్ గుర్తొచ్చింది. సో దిగి ఒకసారి ఫొటోస్ అవి తీసుకుని మళ్ళీ బయలుదేరాం. యానా కేవ్స్ టు మాగోడ్ 84 కిలోమీటర్స్. ఆన్ ద వే యల్లపూర్ అనే ఒక టౌన్. ఇప్పుడు మాగోడ్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాం. ఇది యల్లపూర్ నుంచి 18 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. అంతా ఫారెస్ట్ ఏరియా, ఘాట్ రోడ్లో వెళ్తున్నాం. రోడ్ ఎట్లా ఉందో మీకు చూపిస్తాను చూడండి. వచ్చేసామండి వాటర్ ఫాల్స్ దగ్గరికి. టికెట్ తీసుకుని లోపలికి వచ్చాక చూస్తే ఇక్కడ ఎవరు టూరిస్టులే కనిపించలేదు. మాకు కొంచెం డౌట్ కూడా వచ్చింది, ఏంటబ్బా ఎవరు లేరేంటి అని. ఇక్కడ నుంచి 5 minutes వాక్ ఉంది స్టెప్స్ మీదుగా. మాగోడు వాటర్ ఫాల్స్కి రీచ్ అయిపోయాం. ఇప్పుడు అది ఎలా ఉంటుందో మీకు చూపిస్తాను రండి. వాటర్ ఫాల్స్ చూడడానికి చాలా ఎగ్జైటింగ్గా వస్తే అది మనకి అందనంత దూరంలో ఎక్కడో ఉంది. సో కొంచెం డిసప్పాయింట్ అయ్యాను. జూమ్ చేసి చూస్తే చాలా అందంగా ఉంది, కానీ మనం దగ్గరికి వెళ్ళడానికైతే లేదు. బెత్తి అనే రివర్ నుంచి ఫామ్ అయిన ఈ వాటర్ ఫాల్ హైట్ ఎంత అనుకుంటున్నారు? 660 feet నుంచి పడుతుంది ఈ వాటర్, అది 2 steps. ఈ కనిపించే కొండలన్నీ కూడా వెస్టర్న్ ఘాట్స్. వీటిని కర్ణాటకలో సహ్యాద్రి హిల్స్ అంటారు. చూడండి ఎంత దట్టంగా ఉన్నాయో ఈ ఫారెస్ట్ అంతా. ఇంత పచ్చటి దట్టమైన కొండల మధ్యలోంచి ఈ పెద్ద జలపాతాన్ని చూస్తే చాలా అందంగా అనిపించింది. నేచర్ చేసే మిరాకిల్స్లో ఈ అందమైన జలపాతం కూడా ఒకటి అనిపించింది. మీరందరూ కూడా ఒకసారైనా వచ్చి చూసేయండి మరి.